한편 기독교 한국침례회 선거관리위원회도 투명한 선거 풍토를 마련하기 위해 선거공영제를 도입하기로 했습니다. 기침 선관위는 총회장을 비롯한 의장단 선거에서 선거공영제를 갖기로 하고 이달 10일 예비후보자 등록 대상자들에게 선거공영제 설명회를 가질 예정이라고 밝혔습니다. 선관위는 공개토론과 선거토론 방송, 교단신문을 통한 방법으로만 선거운동을 가능하게 했으며 개교회, 지방에 방문 시 일체의 기부 및 선거와 관련된 행위를 금지했습니다. 또한 선거 목적으로 교단 소속 목회자와 식사, 선물 및 일체 만남을 가질 수 없도록 했으며 다만 후보자 예비 등록 후에 전화와 이메일을 통한 선거운동은 가능하도록 했습니다. 선관위원장 윤여원 목사는 과거 선거운동은 고비용 선거와 부정선거를 양산할 수밖에 없는 구조적인 문제점을 가지고 있었다며 깨끗한 선거 환경을 조성해 인재들이 교단의 미래를 책임질 수 있는 공감대를 형성해 나가도록 하겠다고 밝혔습니다.